พี่น้อง มาเว้าเรื่องดราม่าน้องเพ็ง พิมรดา เจ้าแม่ดราม่าข้ามปีจาก 67 มา 68 บ่ว่าสิยิงยาวฮอด 69 บ่บุ ดราม่าเรื่องนั้นเรื่องนี้ นอกจากดราม่าจากคนทั้งอื่นทั้งอื่นแล้ว มีฮอดดราม่าจากแม่เจ้าของพี่น้องเอ๋ย เพราะว่าน้องเพ็ง ครอบครัวน้องเพ็งตอนนี้เขาเจ้าแยกกันอยู่เนาะ ชีวิตน้องเพ็งนี่ส่วนใหญ่สิอยู่กับปู่กับย่า ปู่ย่าเป็นผู้เลี้ยง เลี้ยงลาวนี่ โอ้ย มาด้วยความทุกข์ยากลำบาก ลาวว่าน่ะ ตั้งแต่กี้เงินสิไปโรงเรียนก็บ่มี ย่าน่ะขอดเอาให้หลานไปเบิด แม้กระทั่งปู่กับย่าไม่เหลือสักบาท ไม่รู้จะกินอะไร แล้วก็เลยรู้สึกซาบซึ้งในบุญคุณของปู่ของย่า รู้สึกว่าผูกพันกับปู่กับย่า เห็นบ่ หนี้ ธ.ก.ส. อะไรทำไมลาวมาปลดให้เบิด สร้างบ้านเฮือนซาน สร้างขึ้นกับดินดอนตอนหญ้า ทั้งปู่ทั้งย่าสร้างให้น้องพร้อม ค่าน้ำค่าไฟ ค่าเลี้ยงเกียบเกียมามอาหาร ของสิ่งของทั้งหลาย ลาวดูแลหมด ทางฝั่งของปู่กับของย่าพี่น้องเอ๋ย ทางแม่น่ะก็แยกไปอยู่กับครอบครัวของแม่เนาะ ตอนที่ไปก็มีดราม่ากันแหน่จักหน่อยพี่น้องเอ๋ย ตอนนี้แม่ก็ไปขายสิ่งขายของ ขายเสื้อขายผ้าอยู่ทางอื่นทางอื่นพู้นเด้ บัดนี้ตาของน้องพิงน่ะไม่สบาย แล้วกับแม่น้องพิมก็เลยวิดีโอคอลมา แล้วก็กลับมาดูแล สิกลับมาดูแลแม่ สิบ่ได้เซาขาย สิเว้นจากการขายของมาดูแลแม่ เงินทองบ่มีก็ซ่าง ลูกสิหาเอาใหม่ดอก ขอแค่ได้ดูแลลูกก็สุขใจแล้ว เพราะตลอดระยะเวลาที่ลูกมาทำการค้าขาย ขายเสื้อขายผ้า แม่นว่าสิบ่ได้หลาย ลูกก็ดีใจที่ได้ส่งเงินให้พ่อกับแม่ ว่าซั่น แม่ลาวเว้าพี่น้องเอ๋ย บัดนี้ก็กลับมาบอดบ้านมาเฮือนมาซานเนาะ เอากับพ่อออกจากโรงพยาบาลพอดี เอากลับมารักษาตัวอยู่บ้านเนาะ อีพ่อ ลูกสิดูแลพ่อกับแม่เองจ้า รักที่สุดดวงใจของลูก บุญคุณพ่อแม่ ว่าซั่นว่า บุญคุณพ่อแม่ ก็บ่รู้ว่าเว้ากระทบกระเทียบฮอดผู้ใดบ่ บัดนี้อีกโพสต์สุดท้ายนี่ล่ะ มันเป็นประเด็นให้เขาเจ้าไปดราม่าตกพี่น้องเพ็ง ลาวว่าจั่งซี้ล่ะ มื้อวานกลับมาบ้าน บ่ว่าทางใดเนาะ อากาศร้อนคัก อากาศร้อน พ่อผู้ป่วยก็คือสิบ่เป็นตาอยู่ แต่เฮาก็อึดอัดอยู่ รออีกจักหน่อยเด้อพ่อแม่ ลูกไปขายของตลาดนัด สิซื้อแอร์เฮ็ดห้องให้นอนดีๆ จ้า ครอบครัวก็ต้องดูแลกันให้ดีที่สุดจ้า ฮักเด้ออีพ่ออีแม่ ว่าซั่นว่า ต้องดูแลกันให้ดีที่สุด ฮักเด้ออีพ่ออีแม่ บัดนี้ดราม่าไปตกกับน้องเพ็ง พากันรุมว่าน้องเพ็งว่า คือบ่ปันเงินให้แม่ใช้แหน่ คือบ่ไปดูแลตากับยายแหน่ เจ้าของคือได้มาลัยต้องมาหลวงว่าหลาย ดราม่าต่างๆ นานา ว่าน้องใจจืดใจดำ ว่าน้องบ่ฮู้จักคุณแม่ ว่าน้อง ว่าแล้วก็บางคนก็ว่าเป็นมาลัยทิพย์บ่ เว้าเรื่องมาลัยทิพย์นี่เขาเจ้าจ้องมาโดนแล้วพี่น้องเอ๋ย แฮ่งมาเจอเหตุการณ์จั่งซี้ แฮ่งมาว่าว่ามาลัยทิพย์บ่ คันได้เงินอีหลีคือบ่ปันไปทางพุ้นใช้แหน่ พะนะว่านั่นน่ะ ดราม่าไปตกกับน้องเพ็งเต็มๆ แต่แม่ลาวก็โพสต์ต่อเด้ อย่าดราม่ากันเลยค่ะ แต่ถ้าสิดราม่าก็ขอให้เป็นผลาบุญให้พ่อลุนเซาคือเก่าคือสิดีเนาะ สิ่งที่แม่ลูกโพสต์ ลาวซื่อลุ แม่ลูกก็เป็นเพียงผู้หญิงคนหนึ่ง เป็นลูกของพ่อลุนแม่ทูน ของพ่อลุนแม่ทูน ถ้าบ่มีพ่อแม่ก็บ่มีเฮา ทำมื้อนี้ให้ดีที่สุดเถิด มีโอกาสจงทำ มีโอกาสให้ดูแลจงใส่ใจทุกอย่างด้วยใจ นั่นละคือบุญของเฮา สิ่งที่เฮาได้เกิดมาทุกมื้อนี้ เป็นคนทุกมื้อนี้ เฮาเป็นคนเป็นสัตว์ประเสริฐ เฮาเกิดมาเพื่ออะไร เพื่อสร้างบุญเถอะนะคะ อารมณ์รัก โกรธ ดีใจ เสียใจ คงมีบ่ต่างกันเนาะจ้า แล้วการที่ลูกคนหนึ่งสิกลับมาดูแลพ่อแม่ปรนนิบัติท่าน แล้วข้อยก็รู้สึกว่าสิ่งที่ข้อยเฮ็ดให้พ่อแม่นั้นเทียบบ่ได้กับสิ่งที่พ่อแม่เฮ็ดให้เฮา พะนะว่า ดวงใจของลูก บุญคุณ บุญของลูกนวดเท้าให้พ่อ ตอนเด็กน้อยพ่อแม่เฮ็ดให้เฮา สิ่งที่ลูกทำมาตลอดชีวิตมันน้อยนิดเกินไป ว่าซั่นว่านั่น ก็บ่รู้ว่าเว้าประชด เว้ากระทบกระเทียบไปฮอดผู้ใดบ่ แต่ที่แน่ๆ ดราม่ามันตกไปที่ลูกสาว ตกที่น้องเพ็งดีๆ นี่เอง เขาก็พากันว่าน้องเพ็งบ่ดูแลแม่บ่ คือให้แม่ไปขายของ คือให้แม่ไปอะไรทำไม คนก็ว่ากันไปพี่น้องเอ๋ย น้องเพ็งก็โพสต์ตามภาษาน้องเพ็งไป เป็นผู้สาวไทบ้าน ใช้เงินมื้อละ 40 บาทจ้า ป๊าด 40 บาทเลยเนาะ ลาวเว้าหมายถึงว่าลาวประหยัดอดออม เลิกงานมาก็กินข้าวแค่กล่องน้อยๆ เนี่ย กินพออิ่ม กินพออยู่ได้ บ่ได้ใช้ชีวิตหรูหรา บ่ได้ซื้อของเฟ้อฟุ่มเฟือยอะไร ทำไมพาน้องไปซื้อของเปิดทองเทอม เสื้อผ้าหน้าแพร หนังเสี้ยนหนังสือ ดูแลเบิด เป็นทุกอย่างให้เธอ ว่าซั่นว่านั่นน่ะ แล้วโพสต์สุดท้ายลาวก็โพสต์ว่า ชีวิตอะไรที่ทำแล้วมีความสุขก็ทำไปเถอะค่ะ ปลง ปล่อยวาง สาธุ โอ้ย เฒ่าแล้วเนาะ ว่าซั่นว่า ชีวิตเฮ็ดหยังมีความสุขเฮ็ดไปโลด ปลง ปล่อยวาง สาธุ โอ้ย เฒ่าแล้วเนาะ พะนะว่า พอดราม่ามาตกกับลาวตรงๆ จากการโพสต์ของแม่ แม่อาจสิบ่ได้คิดอิหยังก็ได้ ลาวก็บอกว่าอย่าดราม่าเด้อ ลาวเป็นผู้หญิงธรรมดา ลาวก็มาตอบแทนบุญคุณพ่อแม่ บุญคุณพ่อแม่นั่นมีหลาย พ่อแม่นี่ล่ะคือดวงใจของลูก ลาวว่าลาวก็โพสต์ไปตามผู้หญิงคนหนึ่ง พะนะว่าอย่าดราม่า อย่าดราม่า ห้ามบ่ได้ เพราะเขาดราม่าเต็มๆ แล้ว ดราม่าน้องเพ็งเต็มๆ แล้ว พี่น้องเอ๋ย โอ้ย ก็จักสิว่าจั่งใดเนาะ ก็ขอให้ทุกปัญหาลงเอยไปด้วยดี ขอให้คุณแม่คุณลูกลงเอยด้วยดี พี่น้องเอ๋ย เข้าใจกันด้วยดีนั่นล่ะ มีอิหยังก็ค่อยเว้าค่อยจากันเนาะ จั่งใดก็เป็นครอบครัวเดียวกัน พี่น้องเอ๋ย เป็นแม่ลูกกัน คุณแม่ก็ ถึงแม้ว่าโพสต์ไปตามภาษา แต่ก็ก่อนสิโพสต์อิหยัง ลูกเฮาเป็นคนทางโซเชียล เดี๋ยวซุมื้อนี้มันเป็นสังคมโซเชียล แม่โพสต์อิหยังที่คิดว่ามันสิกระทบมาฮอดลูก แม่ก็พินิจพิจารณาแหน่จักหน่อยเนาะ ด้วยรักทั้งสองกำสองฝ่าย น้องเพ็งสิเฮ็ดอิหยังก็คิดฮอดแม่แหน่ แม่สิเฮ็ดหยังก็คิดฮอดลูกแหน่ นั่นละ ต่างคนต่างคิดฮอดกัน มันสิได้ปัญหา มันสิคลายออก ปัญหามันมีไว้ให้แก้ ว่าแต่เราจะแก้ไหม ปัญหาทุกอย่างมีทางออก ปัญหาทุกอย่างมีทางแก้ไข ปัญหามีไว้ให้แก้ ปัญหาก็เหมือนกับกางเกงชั้นใน หลากสีหลายขนาด สุดท้ายมันต้องแก้ หรือซุมเจ้าบ่แก้ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ